রেড শিল্ড ডিভিশনের পক্ষ থেকে এক্স সার্ভিসম্যানদের নিয়ে এক সভার আয়োজন করা হয়। লিচুবাগান আর্মি ক্যাম্পে অনুষ্ঠিত হয় র্যালিটি। অনুষ্ঠানে উপস্থিত ছিলেন আর্মি ডাইরেক্টর জেনারেল এস কার্তিক, সৈনিক বোর্ডের ডাইরেক্টর জেপি তিওয়ারি ও অন্যান্য উচ্চপদস্থ আধিকারিকরা। প্রচুর মানুষ উপস্থিত ছিলেন এই অনুষ্ঠানে। আর্মির ডাইরেক্টর জেনারেল এস কার্তিক জানান, আগের থেকে বর্তমান সময় আস্তে আস্তে উন্নত হচ্ছে। আর্মিতে যোগ দেওয়ার ব্যাপারে যুব সমাজের মধ্যে উৎসাহ বাড়ছে। তাদেরকে আরো উৎসাহিত করতে হবে যাতে দেশ সেবায় তারা এগিয়ে আসতে পারে। কর্মরত আর্মিদের আরো ভালোভাবে কাজ করার জন্য নতুন নতুন পদ্ধতির কথা এদিন উল্লেখ করেন তিনি। এছাড়া অবসররত আর্মিরা যাতে পেনশনের বিভিন্ন সুযোগ সুবিধা পান সেদিকেও মন্তব্য করেন তিনি। अगर कला में डिलीवरी हो, इसके लिए हम अभी फौरन इसके ऊपर काम करेंगे और फिर हम 3 महीने बाद रिव्यू करेंगे कि हम क्या कर पाए या क्या नहीं कर पाए, और इसमें अगर हमने इसको और आगे ले जाना है, एजिस ब्रांच तक ले जाना है, तो भी हम इसको एड्रेस करेंगे। मैं डॉक्टर शैलेश यादव का भी धन्यवाद देता हूँ। अपने काफ़ी बिजी शेड्यूल इनका रहता है और ये हमारे लिए खुशकिस्मती है कि ये भी हमारे वेटरन हैं और फिर आईपीएस बने, फिर आईएएस बने, और ये भी एक मोटिवेशन है बाकी सबके लिए और आपके बच्चों के लिए कि ये भी एक ये लाइन ले सकते हैं। मैं देख सकता हूँ कि अगरतला में बहुत परिवर्तन हो गया है। मैं आपको बताना चाहूँगा, ये मेरी कर्मभूमि रही है। 2 साल के लिए मैंने अपनी पलटन कमांड करी थी तेलियामुरा में 2011 और 12 में, और उसके बाद में कल जब आया, एयरपोर्ट शहर काफ़ी बदल गया है और कनेक्टिविटी जो मुझे कमांडर साहब बताते हैं दूर दराज इलाकों में से भी काफ़ी इम्प्रूव हो गया है। मेरी पोस्टें होती थी मनु में, खोवाई, कैलाश शहर, गंगानगर, अम्बासा, बेल बगान, तो इन इलाकों में मैंने काफ़ी पेट्रोल। সময় বদলানোর সঙ্গে সঙ্গে সমস্ত কিছুই বদলায়, তবে দেশের প্রতি আর্মি জওয়ানদের কর্তব্য একই থেকে যায়। এই কর্তব্যকে উদযাপন করতেই আয়োজন করা হয় এক্স সার্ভিসম্যান র্যালি। ব্যুরো রিপোর্ট, নিউজ নাও, আগরতলা।